আসসালামু আলাইকুম। কুরবানি লইয়া কুইক দুখান আমার মাথাত আইছে, কই মাতিলাই। তো আমরার লন্ডনর কিছু প্রবলেম আমি দেখরাম, অউ আরম্ভ অইয়া আছে। জামাইয়ে জামাইর বাড়ি দিতা কুরবানি, বউয়ে বউর বাড়ি দিতা কুরবানি। তো ই দেশর আবার সিস্টেম আরেক জাতর, 18 মুরব্বির ঘর, বউ এক মুরব্বি, জামাই এক মুরব্বি। তো 18 মুরব্বির ঘর কিতা অয়, ইতা তো আপনারা বুঝরা। তো দুইজনে মাইর করিয়া বাদে লাস্টে গিয়া ডিসিশন অকটাউ অয়, টিভিত দিলাইতা, চ্যানেলো ফোন করিয়া, আর অউ সোনার চাক্কা অকলরে ফোন করিয়া পয়সা দিলাইন। অউ দেশর যে কিছু আছইন পকেট ভরাত। তো টিভিত দিরা, এইন তাইন নিরা, এইন তাইন নিয়া চ্যানেলরে বাটিয়া দিয়া, তাইন তাইন খাইয়া যেগুন থাকের, অগুন নিয়া কুরবানি দিরা, গরিব দেশাইন্তো। তো গরিব দেশাইন্তো দিতায়, আমরার দেশো কিতা গরিব নাই নি? তো তান তানরে জিকাও যদি, বেশিরভাগে অউ এক কথাউ কইন, দেশো তান তানর মানুষ নাই, তান তানর কেউ নাই, ইতা তো আন্তাজি মাত। দেশো মানুষ আছে, আমরা যত কোটিপতি অই না কেনে, আমরার কোটিপতি অকলরও আত্মীয় স্বজন গরিব একজন দুইজন থাকে, তো তারারে দিয়া কুরবানিটা করাইন না কেনে? তারারে যদি আপনার বিশ্বাস অয় না, এলাকার একজনরে দিয়া করাউক্কা, যারে আপনে বিশ্বাস করইন। আত্মীয় স্বজনর মাঝে বিশ্বাস নাই, এলাকার একজনরে দিয়া করাউক্কা। তার বাদেও যদি বিশ্বাস অয় না, তে নিজে চুর অইলে তো বাপরে দি বিশ্বাস নাই, অউ অবস্থা। দেশো কেউ কেউ, আমরার তো আবার টিভি ফ্রিজর ব্যবসা দেশো, তো ইদানিং হুনছি বাড়ি গেছে, তা ডিপ ফ্রিজ অকল বিকের, হারাই দিতা নি আস্তা গরু। তো গরু জবো করলায়, করিয়া আস্তা যদি হারাই দেও নিয়া ফ্রিজর ভিতরে, জবো করার দরকার কিতা? তো এর মাঝে ফতুয়াও দেইন কেউ কেউ, যদি নিজে খাইতায় পারো, আস্তাও খাইতায়। তো ফতুয়া আর কৌশল আমরা মানষরে বুঝাইতে পারবা, আল্লারে বুঝাইতে পারতায় না। আল্লার গেছে কৌশল গিয়া খাটতো নায়। গরু কাটা অর, কুরবানি দেওয়া অর, দিতা, গরিবে পাইতো, আত্মীয় স্বজনে পাইতো, নিজেও খাইতা, হকলতা ভাগ বাটোরা করতে অইবো সুন্দর করি। বউত বাসাইন্তো দেখছি আমরা, গেইট লাগাইল থাকে, বারা হকির অকরা যারা আছইন, যারা গরিব মানুষ, তাইন তাইন বারা থাকইন, বারা থাকিয়া গেইট খুলা অয় না। মুখ চাইয়া মিঠাই বাটা আর কি, যারা কুরবানি দিছে এরারও মাংস দিরা, বিয়াইর বাড়ি রান ফাটাই দিরা, বিয়াইনর বাড়ি রান ফাটাই দিরা, না, ইতা আমরা করতা না। আস্তা বছরে এক কুরবানি দিরা, ত্যাগ করা অর ইগু, ইগু সমানভাবে আপনারা বন্টন করতে অইবো। কেউ কেউ বড় গরু লাগাবাড়ির এইন লইছইন 1 লাখে, আমি লইতাম অইবো 1.5 লাখে, মানে দেখাইতা পয়সা আছে না, দেখাইলে অইতো নায়। অহংকার যদি থুড়া হামাই যায় ভিতরে, চুল পরিমাণ অইতো নায়। বাজারর সব থাকি উত্তম গরু আপনে আনতা, সুন্দর দেখি আনতা, ইগু ঠিক আছে। আপনার যদি মন বালা থাকে, মন পরিষ্কার রাখি আপনে বড় জিনিস করউক্কা, অসুবিধা নাই। কিন্তু আইবার সময় রাস্তাত মানষে জিকাইতো কত দি, আর বড় গলায় কইতাম, "হন থাকি তো আমার বালা অইছে", না, ইতা ঠিক নায়। ইতা আমরা কেউ করতাম না। আর অউ দেশর বিশেষ করি সিলেটি কমিউনিটি যে আমরা যারা আছি, এইন তাইন আশা করি আমার লগে একমত অইবা, তাইন তাইন দেখরা ইনো কিতা চলের, ইনো খালি অউ কারবারও চলের। মা থাকি আর কি মইর হুয়াগ বেশি, অউ অবস্থা। আমার দেশর গরিব মানুষ থইয়া আমি আরেক দেশর চ্যানেলো আমি দিলাম পয়সা, আরেক গরিব দেশো দেওয়া অইতো না। আমার ঘরর এরার হক আগে, এরারে দিয়া যদি আমি পারি তে হেরারে দিতাম। ই জিনিস আমরার মাঝে নাই। আন্তাজি নিয়া টিভি চ্যানেলো দিরা আর মানষর পেট ভরাইরা। আর সোনার চাক্কাইন্তে তো বাড়ছাইন, মানে অউ সময় আইতো লুটতা। তে আমরা যতটা মাইর অইবো, আমরা আমরার ঘরো মাইর করমু, লাভ কিন্তু আরেকজনর অই যায়, অউ সমান অউ কুরবানির সময়ও। তে আমরা সবে খেয়াল রাখইন যেন, হয়তো আমরার ময় মুরব্বি যারা, এরা হকলে তো আর বুঝরা না যে ইলা নায়, কিছু কিছু মানষে বুঝইন না। আস্তা গরু চাইন হারাইতা, টামাইলিতা ফ্রিজো। তো এনতানরে ইয়াং জেনারেশন যারা আছইন, আপনারা বুঝাইন যেন, দরকারে বালা কুনু হুজুরর গেছে গিয়া বুঝাইন যেন কুরবানির নিয়ম কিতা, নিয়ম অনুযায়ী আমরা করতাম অইবো হকলে, আর নাইলে অইতো নায়। আর দয়া করি কেউ নেগেটিভ নিবা না। আমি যতখান মাতিছি কিছু মানষর কথা, সব নায় আবার। আর ই দেশো আলহামদুলিল্লাহ আমরা বউত মানষে আমরা দেশো দেই, আমরা গরিব গুরবায় যারা পাইতো এরারে আমরা চেষ্টা করি আমরা দেশো দেওয়ার, বাদ বাকি কবুল করার মালিক আল্লাহ। তে আমরা জানিয়া আরেক চ্যানেলরে দিয়া আমরা পেট ভরাইতাম না। ঘরে ঘরো আমরা জামাই বউয়ে মাইর করিয়া বারা মানষর পেট ভরাইয়া তো লাভ নাই। আল্লায় হকলরে বুঝার তৌফিক দেউক্কা। বালা থাকউক্কা সব। আসসালামু আলাইকুম।